안녕하세요, 여러분. 오늘은 정말 특별한 사연을 준비했습니다. 63세에 재혼한 한 여성의 이야기를 전해드리려고 합니다. 오랜 세월이 지나 첫날 밤을 맞이한 그녀는 어떤 경험을 했기에 그가 나를 미치게 만들었다고 고백했을까요? 오랫동안 닫혀있던 마음의 문이 다시 열린 순간, 그녀는 어떤 감정을 느꼈을까요? 지금부터 63세에 시작된 새로운 사랑의 감동적인 이야기를 들려드리겠습니다. 이야기를 시작하기 전에 구독과 좋아요는 무료입니다. 여러분의 한 번의 클릭이 다음 영상을 더 빠르게 받아보는 데 도움이 됩니다. 안녕하세요. 저는 올해 63세가 된 윤미정입니다. 이렇게 제 이야기를 나눌 기회를 가지게 되어 기쁩니다. 저는 인생에서 두 번째 봄을 맞이했습니다. 오늘 그 이야기를 들려드리고 싶습니다. 제 남편은 영민이가 5살 때 교통사고로 세상을 떠났습니다. 그때부터 저는 오직 아들을 키우는 것이 제 삶의 전부가 되었습니다. 홀로 아이를 키우며 생계를 꾸려가는 것이 얼마나 힘든 일인지 경험해보신 분들은 잘 아실 겁니다. 처음에는 백화점 식품 코너에서 일했습니다. 아침 일찍 출근하고 밤늦게 퇴근하는 생활이었지만 어린 영민이를 어린이집에 맡겨야 했습니다. 출근길마다 아이를 깨워 맡기고 퇴근 후에는 간식을 사들고 데리러 가던 그 순간이 제 하루의 작은 위안이었습니다. 하지만 언제나 빨리 집에 돌아오겠다고 약속했던 그 내일은 쉽게 오지 않았습니다. 영민이가 초등학교에 입학할 즈음 저는 백화점을 그만두고 식당 일을 시작했습니다. 새벽에 시장에 가서 재료를 사고 점심시간에는 바쁘게 일하며 저녁 무렵이 되어서야 집에 돌아올 수 있었습니다. 하지만 영민이는 혼자 있는 시간이 많아졌습니다. 엄마 올 때까지 문 꼭 잠그고 있어? 냉장고에 김밥 있으니까 배고프면 먹고 숙제도 미리 해놓고. 초등학교 1학년짜리 아이에게 이런 말을 해야 한다는 사실이 너무 가슴 아팠습니다. 하지만 생계를 위해선 어쩔 도리가 없었습니다. 식당 일은 쉽지 않았습니다. 무거운 쌀포대를 나르고 뜨거운 기름에 손을 떼이고 밤새 설거지를 하다 보면 허리가 끊어질 듯 아팠습니다. 하지만 영민이의 학원비를 벌기 위해 조금이라도 더 나은 환경에서 키우기 위해 이를 악물고 버텼습니다. 영민이가 고등학생이 되었을 때 저는 작은 분식집을 열었습니다. 모아둔 돈과 은행 대출을 받아 시작한 작은 가게였습니다. 매일 새벽부터 밤늦게까지 일하며 3년을 버텼고 마침내 영민이는 서울의 좋은 대학에 합격했습니다. 그날 저는 처음으로 가게 문을 일찍 닫고 영민이와 함께 소박한 외식을 하며 기쁨을 나눴습니다. 영민이가 대학생이 되고 신입사원이 되고 해외 발령까지 받았을 때 저는 그 모든 순간이 축복처럼 느껴졌습니다. 그리고 사랑스러운 며느리를 맞이한 날, 저는 이제 내 소원은 다 이루어졌구나라고 생각했습니다. 하지만 영민이가 싱가포르로 떠난 후 제 삶에는 커다란 공허함이 찾아왔습니다. 아무리 TV 소리를 크게 틀어도 혼자 먹는 밥은 여전히 쓸쓸했습니다. 그러던 어느 날 아침, 산책 중 바람에 모자가 날아가 버렸고 누군가 그것을 붙잡아 주었습니다. 이거 찾으시는 것 같네요. 고개를 들어보니 단정한 차림의 신사분이 서 계셨습니다. 회색 머리에 따뜻한 미소를 지닌 분이었죠. 그분은 바로 박성호 씨였습니다. 그 후로 우리는 자주 마주쳤고 간단한 인사에서 시작해 대화를 나누게 되었습니다. 그러던 어느 날 그는 제안했습니다. 괜찮으시다면 함께 걸을까요? 혼자 걷는 것보다 대화하며 걷는 게 더 좋을 것 같아서요. 망설였지만 그의 진심 어린 눈빛에 고개를 끄덕였습니다. 우리는 함께 산책을 하며 서로의 삶을 공유하게 되었습니다. 그는 저처럼 배우자를 일찍 잃었고 딸을 홀로 키웠다고 했습니다. 우리에게는 많은 공통점이 있었습니다. 그렇게 시간이 흐르며 우리의 관계는 점점 깊어졌습니다. 어느 날 그는 용기를 내어 제 손을 잡고 말했습니다. 윤 여사님과 함께 있으면 행복합니다. 앞으로도 계속 함께하고 싶습니다. 심장이 빠르게 뛰었습니다. 63세의 나이에 듣는 사랑의 고백. 저는 잠시 망설였지만 결국 용기를 내어 말했습니다. 저도 박 선생님과 함께할 때 행복해요.
하지만 행복한 순간에도 불안이 찾아왔습니다. 어느 날 이웃들이 그에 대해 좋지 않은 소문을 하는 것을 듣게 되었습니다. 도박 빚의 전과자라는 말에 충격을 받았고 며칠 동안 그를 피했습니다. 결국 저는 용기를 내어 그에게 물었습니다. 그는 한숨을 쉬며 조용히 말했습니다. 15년 전 친구의 부탁으로 보증을 섰다가 큰 빚을 지게 되었습니다. 결국 모든 채무를 갚고 다시 시작했지만 그때의 소문이 아직도 남아있나 보네요. 저는 도박을 한 적 없습니다. 하지만 실수를 했고 그 이후로 더욱 정직하게 살기 위해 노력해왔습니다. 그의 솔직한 설명을 들으며 저는 스스로가 그를 의심했다는 사실이 부끄러워졌습니다. 미안해요. 의심해서. 아닙니다. 묻는 게 당연합니다. 우리 나이에 새로운 관계를 시작하는 건 쉬운 일이 아니니까요. 그의 이해심 깊은 말에 제 마음은 더욱 그에게 기울었습니다. 가을이 깊어갈 무렵 그는 공원에서 제 손을 잡고 다시 한번 말했습니다. 우리 정식으로 만나볼까요? 저는 잠시 고민했지만 결국 미소를 지으며 고개를 끄덕였습니다. 그날 밤 저는 영민에게 전화를 걸었습니다. 엄마, 무슨 일이세요? 엄마가 만나는 사람이 생겼어. 전화 너머로 잠시 침묵이 흘렀습니다. 그리고 이내 따뜻한 목소리가 들려왔습니다. 엄마가 행복하시다면 저도 응원할게요. 그렇게 저는 인생의 두 번째 봄을 맞이했습니다. 사랑에는 나이가 없다는 걸 저는 이제야 깨닫게 되었습니다.